ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ తులసి క్రేజీ వ్లాగ్స్. ఈ రోజు ఒక అన్బాక్సింగ్ వీడియో చేస్తున్నామండి. అంటే మా చిన్నమ్మ వాళ్ళు వాషింగ్ మిషన్ కొన్నారనమాట. అందుకని అన్బాక్సింగ్ వీడియో కోసం ఇక్కడికి వచ్చాను. మరి లేట్ ఎందుకు ఫ్రెండ్స్, వీడియోలోకి వెళ్ళిపోదాం. మా చిన్నమ్మ వాళ్ళు వాషింగ్ మిషన్ తీసుకున్నారండి. కలర్ మాత్రం సూపర్ ఉంది. మెరూన్ అండ్ వైట్ చూడడానికి చాలా బాగుందనమాట. ఏదైనా చిన్నది కానీ పెద్దది కానీ హస్బెండ్స్ అనేది ఒక వస్తువు కొనిచ్చారు అంటే ఆ లేడీస్ హ్యాపీనెస్ మామూలుగా ఉండదండి. అది ఒక లేడీస్కే తెలుస్తుంది అనమాట. ఒక పక్క మా బాబాయ్ ఓపెన్ చేస్తున్నారు కానీ మా చిన్నమ్మకి ఆనందం మాత్రం మామూలుగా లేదు. చూడండి తన ఫేస్ అంతగా హ్యాపీనెస్తో నిండిపోయిందో. ఓకే ఫ్రెండ్స్, వీడియో అనేది చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. వాషింగ్ మిషన్ ఎల్జీ కంపెనీ అండి. చాలా గుడ్ వర్కింగ్ ఏ ఐటమ్ అన్నా సరే. మరి వీడియో అనేది స్కిప్ చేయకుండా చూడండి, చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ఇప్పుడే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. కింద రెడ్ కలర్లో సబ్స్క్రైబ్ బటన్ ఉంటుంది, క్లిక్ చేయండి. వెంటనే వచ్చే బెల్ ఐకాన్ మీద కూడా ఇంకో క్లిక్ ఇచ్చేయండి ఫ్రెండ్స్. ఇలా చేసినట్లయితే నేను పెట్టే వీడియోస్ అనేవి నోటిఫికేషన్ ద్వారా మీ దాకా వచ్చేస్తే మీరు వాటి మిస్ అవ్వకుండా చూసేయచ్చు. నా అన్బాక్సింగ్ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి, కామెంట్ చేయండి అండ్ మిస్ చేయకుండా లైక్ చేయండి ఫ్రెండ్స్. నెక్స్ట్ టైం ఇంకొక మంచి వీడియోతో మీ ముందున్నాను. అంతవరకు అందరికీ బాయ్ ఫ్రెండ్స్.